반갑습니다. 감사하고요. 영화 같은 소소한 일상 스토리 감성근육 1020. Smiley, smiley, little boy, jumping puppy, puppy world, where like a fairy tale comes true. It might be your good time, pumping sweet cake, cookie friends. Well, this is my place for you. Still I remember and still your December, 'cause I found Mr. Wonderful. I think of happy day. Wake up, lazy birds. Where is your home? Take me there. It makes me feel free, alright. Lolly Polly, don't say bye. Just turn it up, it makes me smile. I need a little time from you. Still I remember and still your December, 'cause I found Mr. Wonderful. I think of happy days. 딴게 밑에 안 막았는데 땡기면 아, 이거 어떻게 뜨는 거예요? 그렇게 밑으로 오케이. 표고버섯이요? 무슨? 표고버섯이래요. 오늘도 슬쩍슬쩍 바라만 아. 보고 있네. 예, 아주 싱싱한 표고버섯입니다. 벌써 몇 하나, 둘, 셋. 번째인지 몰라. 와, 반갑습니다. 감사하고요. 예. 빠진 것 같아. 감사합니다. 일단 무료로 아예 무료. 아, 그러게요. 좋을 것 같아요. 뭐 다 난 이것도 정말 하나님의 은혜로 다 한 거니까. 예. 밥 올렸어? 그럼 다음 주에 천원 가야 된다며 애들네. 저희요? 어. 이게 더 맛있긴 맛있죠, 나중 되면은. 야, 이거 저거 진짜 나 하나 맛있겠는데요. 저거 있어. 뭐? 저 드릴가이 집에 있어. 아니 이 상거리니까 이거. 부속 중 하나예요? 그러니까 나한테 저거 하나. 이거 토마토 이거
먹었다 얘기한 게 아이 참치. 거기서 먹을 때 이거 돌 앉아서 먹는 게 낫지 않아? 여기 모시가 이 풍경이 아주 뭐. 지금 뭐 고기 굽는 게 예술이에요 지금. 그래요? 네. 고깃집이라 그래. 네? 알바 하나 제대로 썼다 그래. 고깃집 알바. 이런 의자도 필요 없고 보니까 야, 진짜 비주얼 거기 이쪽으로 와 이쪽으로. 거기 먼저 연결하니까. 네. 이쁘지도 않은데 얘 실컷 먼저 연결할 리가. 아, 저기 다 옮겨놓으라고? 카메라를. 거기서 먹었어. 아니 거기다 놓고 이게 딱 놓고 여기 네. 여기 와, 이게 웬일이야? 고기 한두 번 붙은 실력이 아닌데 조카님? 우리 조카 며느리들 이름이 둘인데 둘이 다 은혜야. 둘이요? 은혜가 충만해 하여튼. 진짜요? 예. 와. 큰 며느리 작은 며느리가 다 은혜야. 그래요? 통겼어? 와, 진짜 맛있네. 괜찮아. 먼지 나는 거 더 좋아합니다. 안 찍힌다 이렇게 딱 보니. 영화 같은 소소한 일상 스토리 감성근육 1020